폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유증의 심각도와 호흡곤란 정도는 일치하지 않습니다. 특발성 폐섬유증은 호흡곤란이 있는 상태에서 진단을 받으시는 경우에는 3년 생존율이 50% 이하, 호흡곤란이 없는 상태에서 진단을 받으시는 경우까지 포함한 5년 생존율이 40% 이하로 알려져 있을 정도로 위험한 질환입니다. 그러나 폐섬유증의 심각도와 호흡곤란이 반드시 일치하지는 않습니다. 즉 폐섬유증이 심각할수록 호흡곤란 정도가 대체적으로 심해지면 맞지만 폐섬유증의 초기에도 심한 호흡곤란을 느끼시는 환자분들도 계시며 폐섬유증의 말기에도 거의 호흡곤란을 느끼지 못하시는 환자분들도 계십니다. 이렇게 폐섬유증의 심각도와 호흡곤란이 일치하지 않으면 호흡곤란이 반드시 간질성 폐질환인 폐섬유증에서만 연유하지 않기 때문입니다. 즉 호흡곤란은 기침, 가래와 더불어서 폐질환의 대표적인 증상입니다. 특히 실질성 폐질환인 만성 폐쇄성 폐질환 COPD에 만성기관지염, 폐기종, 기관지 확장증, 천식, 폐렴 등에서도 약한 호흡곤란에서부터 심한 호흡곤란까지 나타나게 됩니다. 따라서 숨참의 호흡곤란을 치료 목표로 설정한다면 만성 폐쇄성 폐질환 COPD, 기관지 확장증, 천식, 폐렴 등의 폐실질성 질환에서 연유된 호흡곤란인지 폐섬유증 등의 폐간질성 질환에서 연유된 호흡곤란인지를 구분하여야 합니다. 이러한 폐실질성 질환의 연유의 호흡곤란과 폐간질성 질환의 연유의 호흡곤란으로 힘드시다면 숨참 치료통에 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.